పశ్చిమ గోదావరి జిల్లా భీమవరం పట్టణంలో వేంచేసి ఉన్న ప్రముఖ ఎలవేల్పు ఆరాధ్య దైవం శ్రీ మావుళ్ళమ్మ అమ్మవారి దేవస్థానం నందు శ్రీ మావుళ్ళమ్మ అమ్మవారి మండలి దీక్షా మాళధారణ కార్యక్రమం ఈ నెల 7న ఆశ్వయుజ పౌర్ణమి నాడు మండల దీక్షలు ప్రారంభం కాగా ఈరోజు అర్ధమండల దీక్ష కార్యక్రమం ఆలయ ప్రధాన అర్చకులు బ్రహ్మశ్రీ మద్దిరాల మల్లికార్జున శర్మ కలశ స్థాపన పూజ జరిపి ప్రారంభించారు. 320 మంది భక్తులు దీక్షా మాళధారణ ధరించారని, అరుదుగా పాదమండల దీక్ష వచ్చే నెల 6న ప్రారంభం కానుందని భక్తులు సిద్ధపడాలని తెలిపారు. దీక్ష విరమణ మహాపూర్ణాహుతి వచ్చే నెల 16 ఆదివారం జరపబడుతుందని ఆలయ సహాయ కమిషనర్ బుద్ధ మహాలక్ష్మి నగేష్ తెలిపారు.